이렇게 올려. 안녕하세요. 오늘은 레그 서클 동작이 들어갈 건데요. 몸통은 안정화를 가져가면서 고관절을 유연하게 해주는 동작이에요. 자, 맨 처음에 우리 매트에 누워서 동작이 들어갈 건데요. 한 손 한 손 짚어서 우리 몸통이 매트 안에 다 들어가 있을 거예요. 자, 양손은 매트 끝선까지 새끼손날이 가볍게 닿을 수 있게끔 넓게 손바닥을 꾹 눌러낼 거고요. 자, 할 때 맨 처음에 너무 허리가 붕 뜨거나 엉덩이 말리지 않게끔 골반이 바른 정렬로 되어 있는지 수평이 맞는지 체크해 주시고 갈비뼈를 후 닫아내면서 머리는 반듯하게 천장 쪽을 바라볼게요. 자, 두 다리는 골반 넓이 11자로 벌린 상태에서 너무 넓게는 아니고 딱 주먹 정도 여유 공간만 만들어낼게요. 발끝은 포인해서 뒤꿈치를 꾹 눌러내고 오른쪽 다리 골반 흔들리지 않게 천천히 직각으로 구부려내세요. 자, 이때 아래 있는 허벅지는 계속 눌러내는 힘으로 우리 골반저 힘을 가져가고 고관절이 안 좋으시면 맨 처음에 초보자분은 무릎을 구부려서 숨 마시고 살짝 벌렸다가 그러면서 골반을 유지하면서 호흡 계속 이어갈 거예요. 그러면서 원을 맨 처음에 무릎으로 그려내볼게요. 자, 복부는 계속 힘 가져가면서 몸통이 흔들리지 않게끔 버텨내고 있을게요. 자, 반대 방향으로도 그려주면은 우리 아래 왼쪽 골반은 흔들리지 않고 반대쪽은 서클을 그려낼게요. 몸이 너무 흔들리시면 저처럼 이렇게 손을 얹어두고 흔들리지 않는지, 허벅부가 힘이 들어가지 않으면은 하복부에 손을 가볍게 두면서 원을 그려주셔도 좋으세요. 자, 복부가 안정감이 느껴졌으면 다리를 쭉 뻗어서 준비. 숨 마시고 살짝 이때 속근육을 조금 더 사용하시려면 랩핑이라고 해가지고 외회전을 시켜줄 거예요. 바깥쪽으로 돌림을 했으면 천천히 마시면서 제자리. 맨 처음에 골반이 흔들리지 않는 몸에서 작은 원을 그렸다가 컨트롤할 수 있는 범위에서 점점 크게 그려내볼게요. 자, 골반이 풀리면서 우리 안쪽 허벅지, 바깥쪽 둥근까지 골고루 우리 다리 근육을 사용하게 돼요. 복부 힘 가져갔으면 반대 방향도 조금 더 리드미컬하게 둘, 셋, 넷, 다섯, 다시 다운 내려가서 휴식. 자, 조금 더 난이도를 올려서 와일드 레그 서클 들어가 볼게요. 자, 이번에는 반대쪽 다리 들어 올려서 다리를 천장 위로 조금 더 옆구리 복부 운동을 사용할 수 있게끔 척추 근절까지 이뤄갈 거예요. 숨 마시고 내쉬는 호흡에 맨 처음에 안쪽으로 갈 때 골반이 살짝 들릴 거예요. 양손을 넓게 벌려서 더 지지면을 넓게 할게요. 그대로 쓱 닦아서 척추 골반이 제대로 돌아왔으면 반대쪽 골반 떨어지지 않게 천천히 제자리. 다시 앤 옆으로 기울고 어깨는 바닥을 눌러야 되겠죠? 천천히 골반 제자리로 왔으면 서클 제자리. 반대 방향도 가능하겠죠? 열어냈다가 반대쪽 골반 따라가지 않아요? 그대로 엉덩이 따라가면서 척추 옆구리 힘 느껴내요. 복부 힘 받아가면서 다시 서클. 골반 붙어서 허리 라인까지 시원하게. 마지막 한 번 더 가볼까요? 그대로 골반 제자리로 왔으면 바닥으로 후 내려놓을게요. 천천히 손 짚어서 롤업으로 걸어 올라오셔도 되겠죠? 숨 마시고 내쉬는 호흡에 머리부터 후 올라와서 스트레칭. 천천히 허리 뻗어서 만세 아래로 하 내려가고 오늘도 감사합니다.